푸드트럭입니다. 필요하신 상품이 있으시면 말씀해 주세요. 저 이거 케이크 DP 아, 팝 안 돼요. 주세요. 안 돼요. 안 돼요. 왜요? 방금 그거 제가 먹었어요. 오. 운전하겠습니다. 네. 옆자리는 못 하나? 탈 수 있어. 위치 어떻게 바꿔? 컨트롤 E? 푸드트럭 가지고 인하는 사람 우리밖에 없을 것 같아요. 그니까 낭만 이거 있는데? 못 탄다? 그러니까 이거 그냥 여행 다니는 느낌이야. 여행 기분 내게 도로로 다닐게. 그니까. 근데 이거 뭔 소리야? 이거 그 크락션 소리가 이런데? 아, 그래? 뭐야? 꾹 누르면 노래 나오는데? 개웃겨. 해봐. 지금 하고 있어. 아니 진짜 겁나 웃겨. 여기다가 광고한다고. 아이스크림 팝니다. 팝니다. 여기 재밌다. 재밌는데 이거? 차? 어. 얼탱이 없어. 그니까. 잠깐만. 왜? 여기서 우회전했어야 돼. 위에 개웃겨. 차도로 갔어야 되는구나. 왜? 잠깐만. 여기 아니네. 죄송합니다. 뭐야? 내비게이션 이슈가 있었어요. 개. 일단 이용. 다시 저길로 올라가야 되는데 대시가 도로로? 아니야 아닌가? 여기야. 그러네. 뭐야? 자중해. 개웃겨 진짜. 음악 중독성이 있는데. 그니까. 힐링인데? 그러니까 약간 유로트럭이라는 게임 알아? 아니? 트럭 운전하는 게임이거든. 그 느낌. 맞아, 그 느낌이야. 툭만 쏘지 말고 이런 컨텐츠도 즐겨야 한다고. 어떻게 생각해? 좋은데? 이거 사람들이 근데 알고 여기 있긴 했을까? 푸드트럭 쪽 앉아서 가고 있는데 너무 좋은데? 여기서 오른쪽으로. 오르막이네. 와, V 시점으로 하니까 진짜 뭔가 낭만 있다. 나도 그러고 있어. 아, 진짜? 개웃겨. 그냥 푸드트럭 하시는 분들 이런 느낌일까? 그럴 수도 있어. 근데 우리 어디가 있지? 그걸 안 어디 적네. 보자. 푸드트럭에 취해서. 여기? 너무 정가운데인가? 근데 나쁘지 않네. 아니면 여기? 근데 다음 자기장 보고 정해도 될 듯. 그럼 그냥 운전하고 다닐까? 근데 기름이 얼마 없어. 너무 슬퍼. 어차피 보급 떨어진다. 안녕하세요. 그냥 보내줘 우리. 안 쏘는데 우리? 그리고 NPC인 줄 아는 거 아니야? 그럴 수도 있어. 여기 바로 옆집 갈까 그냥? 여기. 어때? 나름 좋은 중앙인데. 거 같아. 좋은 거 같아. 근데 여기로 잡힐 것 같지 않아, 왠지? 아닌가? 일단 여기로 가보자. 사람 있으려나? 사람, 있을 것 같은 곳이긴 한데 두렵게. 아니면 그냥 이러고 있을래? 어때? 괜찮은 것 같아. 이거 아예 트럭을 옆에 트럭이랑 더 붙여볼래? 좋은 것 같아. 푸드트럭에서 존버하는 커플. 그럼 이제 컨트롤 3. 옮겨봐, 자리. 지금. 뒤로 옮길까?
됐다. 쟤 좋은데? 너무 좋은데? 이거 뭐야? 이렇게 귀엽겨. 시동도 꺼졌잖아. 맞아, 이렇게 하면 오는 거 다 보이잖아. 맞아. 그냥 여기 있죠. 괜찮은데? 그냥 V키 누르고 오면 쏴. 여기로 들어오면 그냥 쏘자. 도핑제 있어 대식이? 나 진통제 5개, 에너지 드링크 3개. 아 나이스. 차 소리. 이거 자연스러워서 모를 것 같은데? 이거 그니까. 유리로 안에 보지 않는 이상. 그니까. 일단 다음 자기장도 걸리긴 했어요. 나이스. 여기서 오는 애들 오겠다. 노래 한번 올릴까? 어때? 아니야. 아니야. 지금부터 좀 진지해져야 돼? 맞아. 벨로통이다. 이 엔진만 넣고 이거 할게. 좋은 거 같아. 거기만 털어봐. 12게이지 슬러그는 뭐지? 대탄이다. 좀만 파밍할까 여기? 6배율 있어. 3배 남아. 아니 배 남? 우린 전파 방해 배낭이 우선이야. 그러네 6배율 있네. 여기 안에도 숨 쉬네? 뭐야? 생각보다 크다. 3배율 있다 대식아. 뭔 소리 소리 난다. 난다. 온다. 그쪽으로 갈게. 아하. 참 이걸로 운전해서 가지 뭐. 일단 다음도 인이야. 여기 나 연료 넣고 있어. 소dom인데? 우리 연료 꽉 찼는데 이거 못 땄나? 근데 이거 계속 판매를 해야 돼? 영업 정지 안 해 여기? 안 해도 될 것 같은데? 없나? 근데 씻기가 좀 더럽다. 그래? 어. 그러네. 수압 안타깝네. 영수증도 그대로 붙어 있고. 그니까. 비행기 우리 위로 지나간다. 그거다 대식아. 뭐? 아닌가? 와 진짜 아무도 몰라 대식아. 진짜 절대 몰라. 이거 근데 유리 안에 자세히 보면 우리 정수리 살짝 보이거든. 아 이거 못 눕는 게 한이네. 그러니까. 이거 너무 웃기다. 그러니까. 이 차를 찾은 것도 웃기고. 그러니까. 왜 이렇게 아직도 왜 42명임? 너무 많아. 그니까. 3페이지네. 힐템 많긴 해. 중고 나도. 가는. 구상 5개, 붕대 14개, 진통제 2개, 에너지 드링크 아무튼 이거 이런 건 어때? 뭐야? 우리가 전판도 3등이었잖아. 근데 자기장 때문에 거의 힘들었잖아. 맞아. 한 명한테 구상을 몰아주고 한 명이 나가 싸우는 거야. 그러고 싶어? 무슨 뜻이야? 나랑 같이 죽어야지. 오케이. 근데 이거 왜 움직이는 거야 이거? 뭐 지도 못 봐. 뭐 뭐가 하고 움직여? 있나? 하고 있나 봐. 움직이네. 저거 살리나 보다. 그니까. 블루칩 그거. 그니까. 뭐 4별 여긴 안 땅바닥에 떨어져 움직이는데. 있는데. 사별 내가 딴 배율 좋은 거 있어서. 4배율 필요해? 아니? 보안 카드키 이거 어? 좀 아쉽네. 잠깐만 좀 왜? 불안한데. 레드존이야. 아니겠지? 잠깐 안으로 들어갈까? 잠깐 안으로? 그럴까?
근데 차 터지면 이거 슬플 것 같은데. 좀. 이거 아, 차 추억이 터지면 많았잖아. 너무 슬픈데. 그러니까. 그니까. 위로 올라가면 뭔가 존버할 수 있을 것 같아. 뭐야, 여기. 좀 내린 김에 템파밍도 좀 하고. 연료등 또 있다. 나이스. 이거 생각보다 깊네. 그니까 엄청 큰데? 판처 파우스트? 이거 마지막 한 방을 노려도 나쁠. 어떻게 생각해? 아, 진짜 개웃기다고, 인대시. 일단 인이긴 하다. 좋은데? 레드존 지나가긴 했어. 일단 다시 탈 거거든. 오케이. 에미사 버리고 판처 들어? 어떻게? 판처 들어. 아니야, 에미사 들고. 소리. 판처 들어. 지나갔어. 나 판처 파우스트 들었어. 오케이. 단점이 있다. 얘 너무 길어. 뭐? 위에 보이는데. 아, 진짜? 살짝 튀어나오는데 버스에서. 아니야, 티 안 나. 오케이. 일단 자리를 바꿀래? 또 열려놓는 중. 자리 2번으로 가봐. 컨트롤 4 누르면 돼. 그럼 잘 안 보이지? 응. 개웃겨. 아니면 이거 어때? 이걸로 다음 자기장까지 가서 또 이렇게 컨트롤 3, 4 하고 안 보이는 부분에서 존버하고 있을까? 괜찮은데 사람들 몰려오지 않을까? 괜찮나? 지금 가야 되는 대시가 그러면. 안 그럼 근데 헤엄쳐 가야 돼. 다음 자기장 오늘 믿자 우리. 그래. 다음 자기장 보고 가도 늦지 않나? 아닌가? 다음 자기장 보고 약간 이렇게 아니, 잡히면 어. 진짜 좋을 것 같긴 한데 반대쪽으로도 잡힐 수 있으니까. 반대쪽으로 잡히면 그냥 나중에 차 여기까지 끌고 가서 서 있자. 여기 반대쪽 이거 막혀 있잖아. 어. 그쪽으로 세워두고. 자기장 줄어들고 있거든요. 진짜. 약간 긴장돼서 괜히 오줌 마려. 차수로. 주변에 없지? 없어. 제발 탐자기장 제발. 나쁘지 않은데? 응. 다음에 지금 다리 자기장 가는 게 타고 자기장 타고 운전해 가서 여기 서 있을래 그냥? 그래? 지금 가야 돼 그러면. 1분 20초니까. 이게 개웃김 진짜. 도핑 좀 할게. 나도 도핑 좀 해야겠다. 이제 5페이지라 아프거든. 맞아. 한 20초부터 출발할까? 어떻게 생각해? 나쁘지 않은데. 나 혹시 모르니까 30초. 그래? 일단 10팀 남았어. 오케이. 나가자마자 우회전. 오케이. 그리고 아싸리 들키면 그냥 이거 노래 틀고 있을게. 오케이. 약간 응원가 느낌으로다가. 좋은데? 우리 지금 풀이야 대시가 열리면. 그러니까. 살롱살롱해서 가볼까요? 뭐예요 글라이더? 글라이더야? 사람 있을 것 같지 않아? 이 근처에? 글라이더 타본 적 있어 대식이? 아니야. 일단 이제 들어갈게. 오케이. 들켰거든. 노래할게.
사람 있다. 컨트롤 3 눌러. 이미 눌러 있어. 오케이. 너무 쏘는데 근데 친구들이. 오는데? 온다. 뒤에서 온다. 근데 약간 차에서 불 나는 거 아님? 이거 터질 불 것 나고 같으면 있는데? 내려야 돼. 너무 슬픈데? 추억이 너무 많은데. 그니까. 일단 자기장 인했어. 저 사람들 보면 물이 얼마나 웃길까. 부수시겠네? 쏘지 마. 내려? 내려? 네. 어떡해. 어이구. 아니야. 소담이 내리지 마. 소담이 타고 있어. 타이어 터졌다. 안돼. 우리 추억이. 조금 터졌다. 조금 있으면 터져 우리. 내려? 뭐야, 대식이 죽었네? 나 죽었어. 그냥 타고 있어. 죽어, 터져. 아니 더 쏘면 체력 아직 보여 왼쪽 아래. 너무 슬픈데? 대식아. 꿈도 몰라. 여기서 힐하다가 최대한 늦게 나가. 알았지? 구상 있잖아. 아마 내가 죽어서 끝났다 생각할 거야. 여기 없을 거라 생각할 거야. 그래서 안 쏠 것 같아. 그러네. 아니면은 힐하다가 차 조금씩 움직여서 자기장 이날래? 그것도 차 앞바퀴 다 터졌어. 근데 지금 거의 바로 앞이라 조금 움직이면 될 것 같아서. 그렇게. 아니면 그냥 힐하다가 엎드려서 그냥 가고. 다 보인다, 다 보여. 저 뒤에도 나무 뒤에도 있다고. 여기 너무 잘 보이는데? 그니까 그냥 이거 힐하면서 버티다가 나가자. 오케이. 구생존. 오케이. 6페이지인데 나쁘진 않겠지? 전파방에 배낭 있으니까 최대한 천천히 나가자. 차 움직여? 아니야 아직이야. 저 차로 쳤는데 사람? 뒤에 사운드. 구상 누를 준비. 뛰어가야겠는데? 구상 한번 하고 뛰어 들어가. 다음에 내리자마자 뛰어들어가. 그냥 뛰어들어가서 엎드려. 도랑 가운데. 그냥 엎드려. 몰라. 그냥 엎드려. 빨리 엎드려. 오케이. 모른다. 힐하고 있어. 그냥 이 쥐죽은 듯이 있어. 위치만 확인하자. 저 차에 한 팀. 갑자기 아이고. 힐에서 보였나 보다. 데스캠 한 번만 볼게. 너무 궁금하다. 깜짝 놀랐네. 근데 이거 너무 웃기다. 뭐야, 이미 내가 보였나봐. 그런 거 같아. 아닌가?